श्रीमद्भगवद्गीता सप्तदशोऽध्यायः श्रद्धात्रयविभागयोगः अदेशकाले यत्तानम् अपात्रेभ्यश्च दीयते असत्कृतम् अवज्ञातम् तत्तमसमुदाहृतम् ॐ तत्सदिति निर्देशो ब्रह्मणस्त्रिविधः स्मृतः ब्राह्मणास्तेन वेदाश्च यज्ञाश्च विहिताः पुरा तस्मदोमेत्युदाहृत्य यज्ञदानतपः क्रियाः प्रवर्तन्ते विधानोक्तः सततं ब्रह्मवादिनां तदित्यनभिसन्धाय फलं यज्ञतपः क्रियाः दानक्रियाश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सदित्येतत्प्रयुज्यते प्रशस्ते कर्मणि तथा सच्छब्दः पार्थ युज्यते यज्ञे तपसि दाने च स्थितिः सदिति चोच्यते कर्म चैव तदर्थीयं सदित्येवाभिधीयते अश्रद्धया हुतं दत्तं तपस्तप्तं कृतं च यत् असदित्युच्यते पार्थ न च तत्प्रत्यनो इह ॐ तत्सदिति श्रीमद्भगवद्गीतासुपनिषत्सु ब्रह्मवेद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रद्धात्रयविभागयोगो नाम सप्तदशोऽध्यायः अनुवाद श्लोक 22 দেশ কাল পাত্র নির্বিচারে বা অসম্মানে যে দান দেওয়া হয় তাহাকে তামসিক দান বলে। অনুবাদ শ্লোক 23 ওম তৎসৎ এই ত্রিশব্দ পরমাত্মার নাম। ইহাই শাস্ত্রে কথিত আছে, ইহা দ্বারাই ব্রহ্মা সৃষ্টির প্রথমে যজ্ঞকর্তা ব্রাহ্মণ যজ্ঞের হেতু বেদ সৃষ্টি করিয়াছেন। অনুবাদ শ্লোক 24 এই হেতু ওম শব্দ উচ্চারণ করিয়া সর্বদা সাংবিহিত যজ্ঞ দান তপস্যা সম্পন্ন করা কর্তব্য। অনুবাদ শ্লোক 25 তৎশব্দে ফল কামনা না করিয়া মোক্ষ কামনা করিয়া যজ্ঞ তপস্যা দান করাই বিধেয়। অনুবাদ শ্লোক 26 হে অর্জুন, সদ্ভাব ও সাধুভাব বুঝাইতে সৎ শব্দ ব্যবহার করা হয়, শুভকর্মেও সৎ শব্দ প্রযুক্ত হয়। অনুবাদ শ্লোক 27 যজ্ঞ তপস্যা দানে যে নিষ্ঠা তাহাতেও সৎ শব্দ ব্যবহার করা হয়, ঈশ্বরের উদ্দেশ্যে যে কর্ম করা হয় তাহাকেও সৎ বলা হয়। অনুবাদ শ্লোক 28 হে অর্জুন, অশ্রদ্ধার যজ্ঞ দান তপস্যা বা যে কোনো ক্রিয়া করা হয় তাহাকে অসৎ বলে, সেই সব অসৎ আশ্রয়ের ইহলোকে বা পরলোকে কোথাও কোনো শুভফল হয় না। ইতি শ্রদ্ধাত্রয় বিভাগ যোগ নাম সপ্তদশোধ্যায়।